ރައްޔިތުންގެ މަޖިލީހުގެ ތާރީޚުގަ މިއަދަކީ އެއްގޮތަކަށްވުރެ ގިނަ ގޮތްގޮތުން ތާރީޚީ ދުވަހެއް. ބޮޑު ބަލިމަޑުކަމެއްގެ ތެރެއިން އަހަރެއް ނިންމާ، އަނެއް އަހަރާ ބައްދަލުކުރިއިރު މިއަދަކީ އެ މަޖިލީހުގެވެސް އާ އަހަރެއް ފެށުނު ދުވަސް. މިއަހަރުގެ ރިޔާސީ ބަޔާން ރައީސް ދެއްވާ ނިންމަވާލެއްވިއިރު، މާހައުލު ފެންނަން އޮތީ ވަރަށް ތަފާތުކޮށް. ކޮންމެ އަހަރެއްގެ ރިޔާސީ ބަޔާން އިއްވާ ދުވަހަކީ، މަޖިލީހުގެ އަޑު ކަނޑައިގެން ނުދާނެ ދުވަހެއްގެ ގޮތުގަ ތަސައްވަރު ކުރެވިފައި އޮތުން މުޅިން ބަދަލުވި ދުވަހެއް. އެތައް ދުވަހަކު ރައީސް ނުފެނި ހުރެފަ ފެންނަ ދުވަހު ހިތުގެ އުދާސްތައް ބަންޑުންކޮށްލަން ލިބޭ ފުރުސަތުގަ އެ އިއްޒަތްތެރި މަޖިލީހުގަ ލައްކަ ސަކަރާތް ކޮންމެ ފަހަރަކުވެސް އެއިރެއްގެ އިދިކޮޅުގަ ތިއްބަވާ ބޭފުޅުން ޖަހާ. ހަމަގައިމުވެސް ތާރީޚުގަ ފެންނަން އޮތީ މި މަންޒަރު. އެހެންނަމަވެސް މިއަދު މުޅި މަޖިލީހުގެ މާހައުލުވެސް މުޅިން ތަފާތު. މީ މީގެ ކުރިން ތާރީޚުގަވެސް ފެނިގެން ނުދާވަރުގެ ހަމަހިމޭން ރިޔާސީ ބަޔާނެއް މަޖިލިސް ތެރޭ ރައީސަކަށް އިއްވުނު ފުރަތަމަ ފަހަރޭވެސް ބުނެވިދާނެ. އަދި ރައީސަކު ދެއްވި ރިޔާސީ ބަޔާނެއް މިހާ ސާފުކޮށް އަޑުއަހާލަން ލިބުނު ދުވަހެއް ހަނދާނުގަ ހުރި މީހަކުވެސް މަދުވާނެކަން ގައިމު. ރިޔާސީ ބަޔާން އިއްވި ވަގުތު މަޖިލީހުގެ ތެރެއިން ކާށިދޫ ދާއިރާގެ މެމްބަރު ޢަބްދުﷲ ޖާބިރުގެ އަޑުފުޅު ނޫން އިތުރު ބޭފުޅެއްގެ އަޑެއް ނީވޭ ބުންޏަސް ދޮގަކަށް ނުވާނެ. އެހެންޏާ މަޖިލިސް ތެރޭ ބެނާދަމާ އަޑުގަދަކުރާ ބޭނުންކޮށްގެން އަޑުގަދަ ކުރާ ކުރުމާ، ރައީސްގެ ކުރިފުޅުމަތީގަ ގޮނޑިތަކަށް އަރާ މޭޒުތަކަށް އަރާ އުޅުނު ފަދަ މަންޒަރުތަކެއް މިއަދުގެ މަޖިލިސް ތެރެއަކުން ހޯދާ ހޯދާވެސް ނުފެނުނު. ނަން އިއްވާ މަޖިލިހުގެ ބޮޑު ދޮރާށިން ބޭރަށް އުކި މަންޒަރެއްވެސް ހަމަ ނުފެނުނު. ރައްޔިތުންގެ މަޖިލިހުގެ 2021 ވަނަ އަހަރުގެ ފުރަތަމަ ދައުރުގެ ފުރަތަމަ ޖަލްސާގެ ރިޔާސީ ބަޔާން އިއްވާ ނިންމަވާލެއްވީ ހިމޭން މާހައުލެއްގަ. މިކަން މިހެން ދިމާވީ ކޮވިޑް-19ގެ ހާލަތަށް ރިއާޔަތްކޮށް، މިއަހަރުގެ މަޖިލިސް ހުޅުވާ ދުވަހު މަޖިލީހަށް ދައުވަތު އަރުވައިގެން ވަޑައިގެންނެވި ބޭފުޅުން މަދުވުމުން ކަމަށްވުން ވެސް އެކަށީގެންވޭ. ރިޔާސީ ބަޔާން ނިންމަވާލެއްވުމަށްފަހު، ރައީސް މަޖިލިހުގެ އެކި އިދާރާތަކަށް ވަޑައިގެންނެވި. މި ޒިޔާރަތުގެ ތެރެއިން މަޖިލިހުގެ ދޮރާށި ދޮށުގަ ބެނާ ދަމައިގެން ތިބި އިދިކޮޅުގެ ދެ ބޭފުޅުން ވެސް ފެނިވަޑައިގެންނެވި. ރައީސް ޔާމީން މިނިވަން ކުރޭ، މިގޮތަށް ޖަހާފަވާ ބެނާއެއް ހިއްޕަވައިގެން އިދިކޮޅުގެ ދެ ބޭފުޅުން ތިއްބެވި މަންޒަރަކީ ވެސް ތަފާތު މަންޒަރެއް. އެހެންޏާ ފެންނަ މަންޒަރުގެ ބަދަލުގަ ބެނާ ހިފައިގެން ހަމަ ތިއްބެވީ. އަޑުގަދަކޮށެއް ނަހައްދަވާ. މާގިނަ ސަކަރާތެއްވެސް ނުމެޖައްސަވާ. މިފަދަ މަންޒަރުތަކަކީ އާ މަންޒަރެއް ނޫން. ކުރިންވެސް ފާހަގަ ކުރިގޮތަށް ކޮންމެ ރިޔާސީ ބަޔާނެއް އިއްވާ ދުވަހެއްގެ ވެސް ހާލު. ނަމަވެސް ތަފާތަކީ ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙް މި ދަނޑިވަޅުގަ އަމަލު ކުރެއްވި ގޮތް. އެހެންޏާ ރައްޔިތުންގެ މަޖިލިހުގެ ބޭފުޅުން އުކި އެ ދޮރާށި ދޮށުގަ ހަމަ އޭގެން ބޭފުޅުންތަކެއް ބެނާއަކުން ދޮރު ބަންދު ކުރައްވައިގެން ދޮރު ކުރިމަތީ ތިއްބެވި ނަމަވެސް، ރައީސް އެ ބޭފުޅުން ގޭޓުން ބޭރުކުރަން އަމުރެއް ނުކުރެއްވި. ނުވިތާކަށް ދުރަށް ޖެއްސެވުމަށްވެސް ނާންގަވާ. ބަދަލުގަ ވަޑައިގެންނެވީ އެ ބޭފުޅުންގެ ކައިރިއަށް. ކޮންމެ ބޭފުޅެއްގެ ކައިރީ ހުއްޓިވަޑައިގެން މަޑުމައިތިރިކަމާއެކު ވާހަކަ ދެއްކެވި މަންޒަރަކީ ބަލާލަން ވަރަށްވެސް އުފާވެރި މަންޒަރެއް. ރައީސްގެ ހިތްތިރިކަމާ އޯގާތެރިކަމުގެ ކުލަވަރު ވަރަށް ރަނގަޅަށްވެސް ޔަގީންކޮށްދެއްވި. ރައީސް އެއިން ކޮންމެ ބޭފުޅެއްގެ ގާތަށްވެސް ވަޑައިގެން ވާހަކަ ދައްކަވަމުން މަޑުކޮށްލާ މަންޒަރު ވީޑިއޯއިން ފެނޭ. ބެނާ ހިއްޕަވައިގެން ތިއްބެވި އެ ދެ ބޭފުޅުން ވެސް ފެނުނީ މަޑުމައިތިރިކަމާއެކު ޖަވާބު ދެއްވި މަންޒަރު. މިއީ ތާރީޚުގަވެސް ނުފެންނާނެ ފަދަ އުފާވެރި މަންޒަރެއް. މިކަން މިހެންވީ ރައީސްގެ އޯގާތެރިކަމުން ފުރޭނިގެން އައި މަޑުމައިތިރިކަމުގެ ސަބަބުން ކަމަށް ވުން ވެސް އެކަށީގެންވޭ. ރައީސެއްގެ ޝަޚްޞިއްޔަތު އެންމެ ފުރިހަމައަށްވެސް ދައްކުވައިދީފި. މީހުން ބުނާތީ އަޑުއަހަން. އިޙްތިރާމް ހޯދަން ބޭނުންވާނަމަ، ފުރަތަމަ އެ އިޙްތިރާމް އަނެކާޔަށް ކުރާށޭ. ކަމެއް އިސްލާހު ކުރަން ބޭނުންވާނަމަ، އޯގާތެރިކަމާއެކު އެކަން ވިސްނައިދޭން މަސައްކަތް ކުރާށޭ. މިއަދު މަޖިލީހުގެ ތެރެއިން ރައީސް ޞާލިޙު ދައްކަވާދެއްވީ އޭގެ ރީތި މިސާލެއް. ބެނާ ދަމާފަ ވީނަމަވެސް، ހަމަ އެ ދޮރާށިން ނިކުމެވޭނެހާ ޖާގަވެސް އޮތް. އެހެންނަމަވެސް ބެނާގެ ދެފަރާތުގަ ތިއްބެވި ބޭފުޅުންކުރެ ކޮންމެ ބޭފުޅެއްގެ ގާތަށް ދުރުވެ، ވާހަކަ ދައްކަވާލެއްވުމަށްފަހު އެނބުރި ވަޑައިގެންނެވީ އެ ދޮރާށިން ނިކުމެވޭނެ ޖާގަ ނެތިގެނެއް ނޫން. އެކަމަކު އެ ބޭފުޅުންނަށް ހިޔާލު ފާޅުކުރުމުގެ ފުރިހަމަ ފުރުސަތު ދެއްވުމަށްފަހު، އޯގާތެރިކަމާ ހިތްތިރިކަމުން މިސާލު ދައްކަވަމުން، ތާރީޚަށް ގޮންޖަހާ، ތާރީޚު އެއްކޮށް ފުރޮޅާލައްވަމުން. ރާއްޖެ ބޭނުންވާ ވަރަށް ބޮޑަށް.